毋知麼个係政治檔案無？照促進轉型正義條例个定義，政治檔案講个係由政府機關、政黨抑係附隨組織，在威權統治時期，同戒嚴體制這兜相關个各種記錄，包含政治受難者分人調問个過程、判決，甚至係遺書這兜。這下國發會檔案管理局總共收藏著个2.9公里个政治檔案。所講个2.9公里係同這兜檔案个紙疊起來有幾分呢。這幾年呢，政府推動檔案解密，頭擺該兜毋對外開放个檔案，一直到2000年正一步一步个解密。對當多受難者同佢兜个屋下人來講呢，也係慢到个正義。像退休个先生王春蘭，隔个會半世紀，正拿著厥爸爸分人銃擊以前留分佢个遺書，實在分人試著盡遺憾。 上等衝等等个推車，順等行廊緊行。車仔項恁多文件係民國60年代臺灣戒嚴時期，國防部軍事情報局留下來个情治檔案。放仔會半世紀頭擺毋分人知个國家檔案，摎佢拆開來，準備愛分大家看著佢真實个內容。 這裡是數位化作業的空間，那他們一開始會先做數位化的一個前置作業。大家可以看到，就是他們會穿著這個防塵衣，然後會戴手套，還有戴口罩。那因為我們檔案其實是徵集了各機關很老舊的檔案，比如說38年以前的，或者是日治時期的檔案，所以其實這個部分其實是在保護我們的工作人員，對，因為檔案其實是蠻髒的。 這片係檔案管理局國家檔案保存維護中心。2000年政黨輪替，政府推動少年228檔案整理，還過進一步開放解密。 從民國34年的8月15號，就是日本投降，一直到81年的11月6號，就是我們台澎金馬解嚴的這段歷程所保管的這些檔案，都算是我們政治檔案的範疇。它是我們國家從威權體制一直走向民主化歷程的各個面向的記錄。 薄薄轉黃紙有當難講出个歷史，經過編號、掃描建檔、數位化工作初步完成。毋過現場輒常會有恁呢情形。經過恁多年个贮存，這兜對全國各地來个國家檔案，難免會分蟲仔咬，抑係分水浸著。像這下𠊎頭前這本國家檔案，佢就係分蟲仔咬出一個大空。像這下這兜有問題个歷史資料，就愛送到這間檔案修正室來進行修正。 那像這些檔案，除了被蟲蛀、被水淹之外，其實還有一個很大的問題是，它可能本身的材質就不是很，我們講耐放。對，像這個描圖紙類的，它就是可能時間一到，放了10年、20年，就是像我們現在看到這樣，它好像一個蛋捲被壓扁的脆化的樣子。 這個文件修復需要去 那蟲蛀中間不見的這一塊，就像我們剛剛有提到的，我們就是用我們用的修復用的楚皮紙。那補起來之後，我們會做整平、上牆、乾燥的動作。修復完了之後，它會變成一張平整，然後可以翻閱的檔案。修復的時候，有一件很重要的事情，就是修復師他不會依照個人的臆測去幫他補上文字。修復師不會改變他原來的資訊內容，也就是檔案修復後的真實性。 修正人員煞猛對爛爛款款个碎片當中，兜出威權時代下歷史真實个樣仔。認真當會生菇、爛忒、驚水、驚火又驚蟲仔个紙質類檔案，差毋多寄忒總數个96%。恁薄又恁脆个文物，保存方式定著愛特別講究細膩。 這是我們的國家檔案庫房。 各位看到的，這個是我們國家檔案裡面，就是政治檔案的部分，我們保存在這樣的一個檔案架上。那我們進來的檔案，我們也會用這樣的一個容具來保護裡面的檔案。對，那這一批的檔案的話，是我們228的檔案，還有一些重大事件的檔案。 庫房肚項歸列个檔案架放在該，這片總共收藏31公里个國家檔案，其中政治檔案差毋多佔忒10%，總共2.9公里。會用公里來做單位，就係因為檔案實在忒多了，當難算清楚有幾多件，姑不將就用紙堆起來有幾份仔來算典藏數量。算來仰个檔案會分人講係政治檔案呢？照促進轉型正義條例第3條規定，政治檔案講个係政府機關、政黨、附隨組織保管，在威權統治時期同228事件、動員戡亂體制、戒嚴體制相關个各種記錄同文獻。這兜政治檔案頭擺分人列做係機密，連當事人都毋知，係白色恐怖暗影下一段一段無公布个歷史。 已經移轉到檔案局的這些檔案，原本列機密檔案有7萬多件，那麼到現在只剩50多件，它的解密率其實是高達99.92的。台灣畢竟是一個特殊的地緣政治關係，民眾的知情權跟國家安全跟對外關係中間，我們還是要有一個平衡點。所以能不能歸零，這個我覺得有機會，但是仍然要尊重最終的這個把關者，好，我們讓他做一個衡平。牽涉到情報人員生命危險同大陸同國際情報工作，都係這下開放進度有99%个政治檔案想愛全面開放卡等个主要原因。算來受難者同佢兜屋下人，哪久正望得到該有个正義？ 我是黃春蘭，在72年前的5月19日，我爸爸被槍決，那時候我5個月大。原本我爸爸是被判15年啊，但是蔣介石就是黃文恭死刑於如泥。5月19早上清晨6點被槍決。 大學退休教授黃春蘭對出世到今，厥爸爸這個角色在厥人生當中總係缺席，一直到佢考到大學該年呢。 其實在我18歲以前，完全不知道，家裡完全沒有任何爸爸的擺飾。考完大學以後，阿公才在路竹的老家三合院的院子跟我講哦，恁爸爸是犯案死的。說實在，我那時候也很驚訝，然後就想要再問阿公，什麼叫做犯案死的？可是阿公不講了，阿公就走掉了。在我56歲生日前夕，我女兒打電話給我，她就說她有發現阿公寫給我們的遺書啊。 妹仔个一通電話，一批國家無還佢个遺書。56歲該年呢，黃春蘭同吂識見面个爸爸，總算有了連結。 我念第一句我就哭到不行。親愛的春蘭，你還在媽媽肚子裡，我就被捕了。單單這一句話，我就崩潰了。我跟哥哥姐姐討論，覺得應該國家要把正本還給我們，所以我們就寫信要求國家檔案局要還給我們正本。可是很好笑的是，給我回了一個信，一個邀請卡，加上一張黃色的小貼紙，寫說歡迎你來參觀，我們保存得很好。說實在，我看到這樣有一點情緒。經過多重的努力，經過了2年8個月，由馬英九總統在2011年7月15日解嚴紀念日歸還給我們。我覺得疑惑或者遺憾，這個很難講，因為事情已經發生了，我不能讓我父親再回來。威權體制使得臺灣造成到今還當難彌合个傷，社會愛仰仔和解呢？這幾年當少公開出來，一生人用書寫來表達反抗災禍个作家李喬，接受客家新聞專訪，表達厥个看法。 從前我們祖先受這麼多罪啊，我們不要受這個罪啊，是後代都要了解。早期个族群哦，民族國家為生活个結構，未來个人間，大地就係母親，事實上，以土地為生活中心，人人認同土地，世界一體，這係𠊎老人家个心情。李喬。 臺灣係經過38年恁久，人類歷史上第二長个戒嚴統治。檔案解密係尋真相个頭一步，還係轉型正義个關鍵。 因為我們也想要了解到底是發生了什麼事。常常有人會跟我講，啊，要往前看啊，事情都過那麼久了。我不是不想往前看，我也希望我活得很happy。我覺得你不了解，談不上和解。 就像受難者家屬講个，係無真相，無辦法理解，又愛仰仔和解呢？